ดิกันนี่จะมาโอ้เลยไบเบิลสตาร์ดิปีบุปิ้นเซนทาร์เอียพยายามที่พิมพ์จะทาร์เอียจะรอบาลเลสรอนกกระบัดโดมิวสิกเนาะอามาปัตมาอุสุจะมาพิจารณามิวสิกโอพันเซนเซียพะบาปยี่ยวเช่นเนี่ยพันเซนได้เลยเนาะจะจะมาเรามิวสิกโอเนาะพยายามที่อันนี้พันเซนเนี่ยขามาดีใจอลาจิบุโอ้ลาไลด์ดาลาไลด์ดาสมบูรณ์อลาจิบุพันเซนทาร์มอบุดีมิวสิกโอไซเมนเนาะไซเมเจเมพี่เอมิวสิอะเปนป่าวลาเมป่าวลาไปรออตีดิมะสวาดิชาเพปัวมะพุเนาะดิမျိုးตุเลดิเนาะตุမျိုးสิบาမျိုးสิแหမျိုးตุเลดิปัวมะพุด้วยพญาทခင်อ่ะမျိုးสิดิโกดีหวยเฉ่นะพันเซนทาชินဖြစ်တယ်เนาะနောက်นกกระปัดดออ่ะရှင်หวยเฉ่เนาะพญาทခင်อ่ะบาဖြစ်လို့นกกระปัดดอကိုပေးထားတာလဲเนาะนกกระปัดดอจ้ะတော့ဘလို့အဆွမ်းတတ္တိတွေရှိလဲဆိုတော့အပြပေးလို့ရအောင်လားမသိဘူးเฮเบียลิสเซนเน่มีอะไรอืมท้าวสันดีใจไม่เปล่าเลยหรอไหมอ่ะแกอารมณ์พยาพยาตะขี่นกกระปัดตียารอดีอัตเตเชนจินตะโกเน่เปียวเป็นเชนตะเล็ดตะการูแท้แท้เชนเน่ปีสงดีพี่อยู่อัตเตเน่เสวยวิญญาณกูละกาวอายุสิเน่เชนสีกูละกาวปังชาอยู่ထုတ်ချင်းခွင့်တတ်ဤစိတ်နှလုံးအကြံစီများကိုလည်းသိမြင်တတ်ဤเนาะဒီနှုတ်ကပတ်တော်ဟာဆိုလို့ရှင်အသက်ရှင်တယ်တကိုးရှိတယ်เนาะရိုးရိုးစာသားเนาะဒီတိုင်းပဲစာသားမဟုတ်ပဲねကျွန်တော်ကျမတို့ရဲ့အသက်တာကိုပြောင်းလဲပေးစေနိုင်တဲ့เนาะအရာเนาะဥပမာဆိုလို့ရှင်နေမကောင်းတဲ့လို့ရှင်ဗာလဲသခင်ယေရှုရဲ့တန်ချက်အဖြစ်အနာပြောက်ပြီဒါစာပဲလို့ကျမတို့ထင်တယ်ဒါမဲ့အဲ့လိုအမဒီဆာနှုတ်ကပတ်စကားဖြစ်တဲ့သူရဲ့ဝိညာဉ်တော်အဖြစ်မှုတ်သွင်းတဲ့အရာဖြစ်တဲ့အတွက်ကြောင့်မလို့နေမကောင်းဖြစ်နေတဲ့လို့အရန်ညှိုလင့်ချက်မရှိတဲ့လို့တရားဒီဆာကိုဖတ်တဲ့အခါမှာအသက်ရှင်တဲ့ဆာဖြစ်လာတယ်။ဟိုအမဟောလေသူရဲ့ဟိုဒီထက်မှာပါတဲ့အတိုင်းအသက်ရှင်ဒီနှုတ်ကပတ်စကားအသက်ရှင်တဲ့တကိုးပါတယ်။ပြီးရင်တလက်တကတည်းထက်တယ်ယူရင်းချင်းစီတိုင်အောင်ထူဖောက်နိုင်တယ်ဆိုတဲ့အတိုင်းပဲကိုရဲ့အယော sorry ကိုရဲ့ခန္ဓာကိုယ်မှာလူအနေတဲ့နေရာတွေမှာเนาะသူကအလုတ်လုတ်တယ်အဲ့အလုတ်အလုတ်လုတ်တဲ့ခါမှာနာမကျန်းဖြစ်နေတယ်လို့ကျမချင်းလိုအပ်နေတဲ့သူဟာဒီနှုတ်ကပတ်အသက်ရှင်တဲ့တကိုးပါတဲ့เนาะဒီယူတွင်းချင်းစီကိုထူဖောက်နိုင်တဲ့နှုတ်ကပတ်စကားအဖြစ်လွတ်မြောက်ခြင်းရတယ်ကျမချင်းရတယ်ဆိုတော့ကိုတွေ့ရှိရတယ်เนาะအဲကြောင့်မို့နှုတ်ကပတ်စကားဆိုလို့ရှိရင်ကျွန်တော်ကျမတို့အသက်တာထဲမှာကြားပြီးရင်သူကဟိုမလည်းပျောက်သွားတာမဟုတ်ဘူးเนาะတနည်းနည်းတစ်ချိန်ချိန်မှာကျွန်တော်ကျမတို့ရဲ့အသက်တာထဲမှာကိုကြားခဲ့တဲ့နှုတ်ကပတ်စကားအသက်ရှင်တဲ့တကောပါတဲ့နှုတ်ကပတ်စကားဟာပြည့်စုံလာတာဖြစ်တယ်နော်အမဟိုနောက်တစ်ခုအောက်ကအကျိုးမရှိပဲဆိုတာဟာဟေရှာယအနာဂတိကျမ်း55အငယ်7အဲ့ဒါကိုအတူတူဖတ်ရအောင်ငါ၏နှုတ်ကပတ်စကားသည်အကျိုးမရှိဘဲငါထံသို့မပြန်ရငါလိုကိုပြည့်စုံစေမည်ငါစေခိုင်းသောအမှု၌အောင်လိမ့်မည်နော်အဖျားသခင်ကသူ့နှုတ်ကပတ်စကားဟာသူ့သူ့အလိုကိုပြည့်စုံစေမယ်တဲ့အခုနကျွန်မဥပမာပေးတဲ့အတိုင်းပဲကျွန်မကြီးလိုအပ်နေတဲ့အတွက်ဆိုလို့ရှင်ဒီသူ့နှုတ်ကပတ်စကားတန်ချက်အဖြစ်အနေအနာပြက်ပြက်ပဲဆိုတော့နှုတ်ကပတ်စကားအဖြစ်သူ့ရဲ့အလိုနော်ဖျားသခင်ရဲ့အလိုကျွန်မချင်းပေးတဲ့ပေးချင်တဲ့ဘုရားသခင်ရဲ့အလိုဟာပြည့်စုံစေတယ်။သူစိတ်ခိုင်းတဲ့အလုံးမှာเนาะလူတွေရဲ့အကျိုးရှိဖို့အတွက်ဒီနှုတ်ကပတ်စကားဒီကိုပေးခဲ့ခြင်းဖြစ်တယ်เนาะ။နောက်ပြီးတော့ဒီနောက်တစ်ခုနောက် slide ကဟာเนาะကျွန်တော်ကျမတို့အတ္တမှာဒီနှုတ်ကပတ်စကားတွေချခြင်းအပြင်ယုံကြည်ခြင်းအတ္တမှာယုံကြည်ခြင်းတွေရရှိတယ်။အဲယုံကြည်ခြင်းဆိုတာဘုရားသခင်ရဲ့စကားတော်အဖြစ်ဖြစ်တယ်ဆိုတာဟောဒီနှုတ်ကပတ်တော်ထဲမှာပါတယ်အတူတူဖတ်ရအောင်။ဩဝါယောမောဝါစာခန်းကြီး30အငယ်19တို့ဖြစ်၍ယုံကြည်ခြင်းဤကြားနာခြင်းအဖြစ်ဖြစ်၏ကြားနာခြင်းဒီလေဘုရားသခင်၏စကားတော်အဖြစ်ဖြစ်၏ဆိုတော့ကျွန်တော်ကျမတို့အသက်တာမှာနှုတ်ကပတ်စကားဟာเนาะကျွန်တော်ကျမတို့မှာယုံကြည်ခြင်းเนาะဘုရားပေးထားတဲ့ဘုရားကောင်းကြီးပေးထားတဲ့အရာတွေအဲ့ဒါတွေကိုယုံကြည်နိုင်ဖို့အတွက်ယုံကြည်ခြင်းရဖို့အတွက်ဆိုလို့ချင်းဘုရားသခင်ရဲ့အသက်ရှင်တဲ့တကိုးပါတဲ့နှုတ်ကပတ်စကားဟာကြားဖို့လိုတဲ့ဟာကိုဒီညနေပြောထားတာဖြစ်တယ်เนาะဥပမာကျမအသက်တာမှာဆိုလို့ရှင်เนาะအများကြီးတော့တက်တဲ့ခံမှာမဟုတ်ပါဘူးဟိုအတူချုံလေးပေါ့เนาะကျမအသက်တာမှာဆိုလို့ရှင်เนาะဘုရားသခင်ကရှင်းရှင်းပြပြကျမလည်းအရင်တော့
โอ้ที่พยาธิเอาติดเส้นเส้นสาเรลุ่มหกแค่บ่าวเนาะดาบีไม่รู้ไอ้มาเลยจะมาอย่างกูวันดาทาร์เอเมียโอ้อย่างสุดเอาเนี่ยไอ้มาเลยโอ้จะมาหุ่ยเงินไปเสียมันล้มยาวเชียงยาบุสุโปรเสียรีและขอทาร์เอตุกรันและสุดเอาเนี่ยไอ้เชียงมาจ้าแค่เรนเขาก็ไปสักการจะมาช่วยๆๆๆลงวันแล้วมาขามอ่าว่าเลยอันนี้นะมีคนนี่เท่าเดมาเช่นไหนบุมาโลบุบานยาบ่เนาะจะมาเออตุ้ยเขาเรามาปฐมาอยู่มาปิญญาเตียแม่สุดหาริลิอะไรสวยล้านเดว่าจะมาแต่อยู่อะไรปิญญาเตียแม่อยู่ดีบาตายีดีมาโลบุบ่เนาะจะมาเชียงบาตายีโอดีหาริโกเซเว่นซาเบชันจะมาเอชงทองชินจะมาโอว่าเลยพิเศษได้เท่ามาเรามาปาบิแม่ดีนุกบัดสการียากูชงน่ะปิญญาเตียริบ่เนาะกูจะบุนาวาริชิดพี่เนี่ยเดียวฮะโอ้กูได้หนอมาหอบบุษเส้นเนี่ยจะมาเองหนอมามาเลวบุษหรอได้ยินเนี่ยมาช่องหนาวเฉียบบุบบ่เนาะกูลุงแง่ด้วยเนี่ยอารมณ์มีพิเคราบบ่ดาแม่ลูกอารมณ์จากเกเรเฉฉินเลยมาขามุดาแม่จะเส้นพี่จะเส้นอัตเช่นเนี่ยนกบัดดอกพี่เด็ดดูบ้านเรนนกบัดดอกพี่เด็ดอะไรไหมจะมาอัตตาจะเส้นพี่จะเส้นพี่อาตะเขียนจะมาจากเกเรนกบัดสการิโกต้องพิวรอดีกันเนี่ยดีเนี่ยมาจะมาลงว่ามีอะไรมาทาร์เรมีอะไรมาทาร์เรดีพระเจ้าเอ๋ยสิบบทที่ต้องน้องพระอาทิตย์สวยกว่าเพราะนกบัสการีกูตัดติขันคุณวิงาตัดติขันคุณปีละสุนตะกี้ตะกี้สวยอัตชินเนาะตะกูป่าเรนกบัสการีจุมาเนาะบาลเซวันซาซามาซาซาจากเฮเรอายาเรียอัตชินลาระอภิมป่าวลาระพี่ป่าเรลูอาจารย์มลุจุนจุมารวัตตาธรรมานกบัสกาฮะอเมียนจ้าพูลูเรเนาะกูจ้าเรสกาโอขึ้นไหนดอกเนาะก้าวเนี่ยมีบ่มาเป่าได้มีสิลูกเบ้กูอัตถามาอแมนเก้เบ้ดีหากูอายุงใส่เนาะนั่นลงตัวเองพี่ดอกอาสาตัวเสียชาวเสียแต่ยาวดูบัวบัวพยาธิเขียนลูกรอบเช่นเดแต่แม่ลูกว่าไอ้ลูกมาขึ้นไหนของดอกดีนกบัสการียาจ้าบุลอดเนี่ยจ้าเองอัตชินเนี่ยพยาธินกบัดดอกหากูอัตถามาแต่เก็บอแมนเก้แต่นี่จะใช่ใช่มาพี่ส่งลาเรศราวจะมาอัตถานเนี่ยแต่ขันจะมาเรลูกคือเราพี่ดอกกูจ้าทาร์เรนกบัสการีเนาะเราโปรดจ้านี่เดจ้าเรนกบัสการีเนาะอะไรมิวสิคเชื่ออุปมาเนี่ยเราโอ้โหชิเนี่ยเราชิเดตูดูพยายามเลยจำไว้พลุยามละเนี่ยชอบละมาคุชิมาคุเล่เนาะข้างเงี้ยเลี้ยนิชิพยายามเสกโกเจริด้วยชุดอเสโรดีลานไหนจัดเพื่องูกาวิงเฮโรดีลายวิกาวซาใจชุดอเสโรดีเพียงเนยเจ้าปอมยาตัวยันไหนจัดเพื่อมีเต็งดอเจ้าชัดเช่นเป็นเป้าดอเลยนี่ทั้งตัวข้าปูลาวนี่เพื่อมีมุสเวดอเจ้าหนุนวันเป็นสิจินดูยาวใจชุดอเสโรดีสูบินดูรุ่นจ้าตะเพียงสูบินดูดีจีบวายนี่เจ้าตัวจ้าตีมตีจ้าชุดอเสโรดีกองน้องมีไหนจ้าตะเพียงเป็นเป้าอยู่จีทวารีอาสาตรงเสอาสาเช่าเสอาสาเทียอยู่ตีตีจ้าอีนะอามากูนกบัสการีกูจ้าเรียข้ามาเนาะมิวส์นกบัสการุเจพยาธิเขียนอัตชินเนโนกภาษาของเจเรคามากัวขายุเมนนัลลงตาเลมิวเนาะชีเดเนาะแล้วมาแล้วลูมิวมาจอนี่เรนนัลลงตาเนาะบามาทวนโอ้อเป็นเป่าลมยาเรเนาะมาจอนี่เรนนัลลงตาเป็นเจ้าปอบรอมีติงเดมีเนเรเนียเนาะลูมิวนัลลงตาเป็นสู้เป็นลูมิวเนาะนั่นลงตาพี่เองก้าวได้มีอามาลามาจาร์เรมิวสิสุดเลยขามาเนาะที่อาศัยกูพิจิตรเลยขามาเนาะลามาจาร์เรตัวจอมลุมูก้าวกินเงียดยานี่เพราะดีเสียดีกูเนาะกูยังนั่นลงตากูจาร์เรนกบัสกาวนั่นลงตาเรมาว่าเลยอภิมมาเป้าผู้นั่นลงตาแทนนี่พี่รอที่จากให้เรนกบัสกาวได้กูกูว่านั่นลงมาตัวเนี่ยตัวเอตะขาเร่มันนักการีเพราะสวยอยู่ไหลเดอาจารย์มูลจะมาจันทร์ว่าตมาดูอัตตามาแล้วลูมิวมาจอร์นนั่นลงท่าเสียงจะมาจันทร์จะมาดูอัตตาเรมาอเป็นเป้าขึ้นกูจาร์เรตยาสกาฮะอเป็นเป้าขึ้นไม่ยาบูเนาะดีเลี้ยมิวเทมฮะเจ้าลำบอมาจาร์เรอะไรอาศัยลงว่าอเป็นมาเป้าบุษรากูตัวยาเรอาจารย์มูลจันทร์จะมาดูฮะ
ลูกก็ภาษาการีจาเรขมามาจ่อเรนนลงตามาชีบุตรเวข้าอยู่ในเนนลงตามาชีบุตรยังยี่จีเรสุดหาวเดียนี่ด้วยอะไรแล้วจะช่วยเสียจารออะไรมาปาที่ว่าว่าเป็นเช่นนั้นจะช่วยเสียจารอเจ้าปอบรอมีเนรเนาะเจ้าดีจีเวชีเดมียนเนเนลิสรออเป็นรอบเป้าเดถ้าเป็นแม่ลูกอเมทด้วยบวชด้วยเนียมาชีบุมียนเนรเดอเมทมาสวยไหนบุอาจารย์วโลตัวนี่ปูหลาเรขามาที่อภิหารยุ่งนั่นเป็นรบเจสิเรสุดเลยฮะกว่าดีอภิหารก็นกกระปัสกาเนาะจารเรขามาเว้นแม่เรศิษย์เลยชัดชินเนาะข้าอยู่ไหนเนาะนั่นลงมาน่ะลงมาตัวเองบุไอขามากูยังนั่นลงตาเรมาอเมทมาสวยบุอาจารย์วโลกูยังสงสารเราชัดชินหลาเรขามากว่าพ่อเปลี่ยนชิงกูยาวตัวเลยกูตัดตาเรมาอภิหารปอกขึ้นยาเลยทำไมกูตัดตาเรมาไม่จังเก็บบุนาวสูบินเนี่ยมาจ้าเลยเสียสุราจ้ารอกว่าที่นกปัสการิโกจ้าเลยเนาะถ้าเป็นแม่ลูกล็อกกี้ดีล็อกกี้สูยินเชนเนาะเป็นล็อกกี้เอ๋อซีซิงอะไรเรียกเล็บชาชินเนาะอะไรมีอยู่ที่จงได้ขามากว่าที่นกปัสการอะไรเรียกนี่ล้วนมือตัวเลยล้วนมือตัวได้ขามากว่าไอ้อติมติไหนเนาะเนาะลกอายาไปกูล้วนมือตัวละคำมาดีนกปัสสกากูตัดตามมาอติมติไหนเนาะบ่ผิดเด้เนาะเนาะสว่าจ้ะรอกาวแหนมีกาวแหนมีสรากว่าดีนกปัสสกาโอจ้าราเนี่ยไปตะคาเรบาแลนะลงต้วนเด้คันอยู่เด้ไอ้คำมากูอัตตาเรมานะลงตาเรมาอปิ่นปอกไปรอดียาชีเดนกับปัสกาฮะอาศัยตรงเสียเช่าเสียอาศัยที่อาบมีรอตีดีเลยตีดีเลยลูมีอะไรด้วยกางจีพีเลยกูกันนี่จะเสียตีอันนี้จะเสียตูระบาดด้วยเปลี่ยนไปรอกางจีพีเสียเลยสุดท้ายด้วยอะไรอาจารย์มูลิเทมากว่านกับปัสกาที่จ่าเรขามาเบนีเบมิวอาศัยมาจ่าเรจ่าเสียชนทะเลกูอยากตัดตามมาลำบ่มาจ่าเรมิวเสียไปพิชนละลำบ่มาจ้าหน้ามิวเสียลูกไปมาปอกเด็กนั่งลงตามิวพิเศษเช่นน่ะล่ะเราเจ้าปอบรมีเนี่ยแหละอันนี้มาสวยเลยนั่งลงตามิวไปพิเศษเช่นน่ะล่ะเราไปรอล็อกกี้ยี่อะไรเนี่ยโอ้ชกถอยไปรอกูจะตามมาดีอยากให้เรนกับภาษาการ์ตีมตีเลยจะทำพิเศษเช่นน่ะล่ะดามามาวิ่งดีฮาริโก้กูจะให้เรนกับภาษาการ์ฮะกูจะตามเรมาเนาะกว่าข้าอยู่เลยข้าอยู่แล้วจะจำมือว่าสาวบ้านเมียสาวป้าพี่รอตู้จะบ้าด้วยกางจีพี่เล็บพี่เสียชนะละแล้วนกกระบะสกากูข้าอยู่เลยข้ามากว่าอยู่อยู่รู้ยาเลยอยู่อยู่รู้ยาเลยสระล้วนนี่เรามันรวยบุอาจารย์มือกูรู้ภาพยาดีกันนี่ดีใช่ไหมดีอัตเชนเดนนกกระบะสกาลีจำมาพี่เดอาจารย์มือจนเราจะมาเห็นลงตาของกูรอกาวเนี่ยมีประมาณจ่าเรมิวเซ่เลยบุดีนี่จ่าละแม่อาเซ่โอมิวเซ่ที่กูจนเราจะมาเห็นอัตตาแม่มาเป็นป้าพูดกาวดอมีพิเศษบ้าสักพักสักพักอย่างนี้จีเดสราวดีอันนี้พี่รอดเชียบอะไรลูกแค่พี่น้องริมาคอรินโตอวาราซาประมาณสองขันจิโตเฮ้คนนี้ดูดูพยายามไซบิวตัวตุ่มตันหายยีเหล่าน้อตุ่มเล่มตันหายจีบว่าเสือตุ่มคุณอาชมาชิมจาเรที่มาป่าตัวเป็นน้อเนาะกูเจอเรื่องลูกอ่ะดีเป็นจีบว่าพอจะมาตันหายมุพยาธิขึ้นตันหายเด้อจำมันรู้พยาธิขึ้นสิมาเบ้กูเย่นลงตาวมีกูสักกับพูดเรศเราหาดาวพี่บาร์เรลล์เป็นดีมาคุณอาชมาอัตตามาเตติขันตัวเบ้กูจ้าทาร์เรนนกกระพัสสกาบาเล่เบี้ยมิวปอมาโอ้ลำบ่อจ้าเรมิวซิลูมิวกันเลยลูกบ่เนาะเบี้ยมิวซามมีปอมาจ้าเรนกกระพัสสกาเบี้ยเพี้ยเพี้ยอภิมป้าขึ้นเนาะยาเลยยาเลยดามแม่จะช่วยตีตีขึ้นมาชิบูดามแม่จะเชิงเชิงมาอะไรอะอัตเชนเดะจะกูปาร์เรนกกระพัสเพี้ยเด็ดจังป้าขึ้นยาเลยอุมาโมชีเอเดตารเรมาเลยลูกพี่เนี่ยเลยโมชีอาสโลชินเบชิงมามวยทะเลส่วนอิตรีลาลูมิวดีเอกอตุลูดีเอจุนนี่เนี่ยเนาะจุนคันเนี่ยเชิงมาเนาะแค่แค่เชิงมาตาไม่คลีมวยได้ขามาตาส่วนตับปีอาเมสุโปรฟารอมินอเมชาร์เชิงมามวยได้ลูพีเดดาบิเมโมฮชิอาจารออย่างทุทุชาชาเส้นลาเรลูดีนกวันโตเทมาบาร์เอาจารย์มุลตุอภิเมริยาต้องลาลงลงเองมาพูดทาร์เดดาบิเมต้องลา
ปีแรกมาจะรอพัดทารุ่มยารอคลีสรอเลงหูราดิบารุ่นนกปวินจีจะสู้ยันได้หรือจ่ายอะไรอายาพี่ลำบ่หมดเนาะอามาพัดทารุ่มยารอเด็ดทุ่งชาวมุลุเนาะตัวอับมาเลยปักแค่เนาะแต่มาปักแค่ดีปักแค่แน่วาเลยมีการบีมามีการนำอัตราไก่โนเรมาโยไลเดไอ้ขามาฟาโร่บินเยตมีอันนี้พี่รอดีหากูด้วยเดฟาโร่บินเยตมีอันจะรอตัวดิลูมิโอลุ่มเป็นเด็กเขาเรียกอุปจิตาเรศรอตัวรู้เอ็กก็ดิลูมิโอมหบุสราตีเดเนาะเฮเบียลูมิโอสราตีเดดาบิเมลุตัวยันตนาเรศเวน่าอะไรจ้ารอพยาธิขินพิษสิมเปเรนลงดาพิเดตนาเศวินพิโรตัวอะไรก็อยู่เพราะมวยซาไลเดมวยซาอย่างอภินพยาเยอสิยมาบลุพิลาดเลศรอไอ้ดิโมเชยอามาเนาะอามากันนี่พิโรอัทิงลูดลาสุบรอไอ้มาเมลัยเดไอ้มิ้นต์มีสิมาเมลัยเด็กข้ามามิ้นต์มีอะไรลูบาร์เอสุกับเปียวไลเด็กข้ามาตัวเย่อเมียวโมชีเนาะตัวตาวเทิงบุตรเปียลาร์เลยไอ้ข้ามาโมชีอาศัยที่เกิดมายงจีดูดิจาร์มาจีบวาระเนาะฟาโร่หรือว่าพยายามมาตีเดลูดเฮมาจีบวาระไปไม่รู้ตัวอเมซิอันนี่เต็มยงจีเช่นสกายเนาะอีตรีลาลูมิโอที่เย่ยงจีเช่นไอ้ทำมาบาริบาริทิมเบเรสรามาเปล่าไอ้สกายจาร์เลยเนาะอาจารย์มุลตัวนึกว่าดอยมาพับเป็นชั่วคงสิ้นชาลัยพี่ sorry พี่มานึกว่าดอยจะพับเป็นเนาะอาจารย์มุลตัวเลยบาลัยตรูลูมิวรีพยาอัตชินเนพยาเนี่ยที่ด้วยขึ้นยาเลยเนาะยงจีขึ้นยาเลยเนาะยงจีขึ้นยาเลยดาบิเมลตัวดีนั่นดอเรมาเนาะนี่ดอกตุ้มาดีฮาร์เรโกทิ้งทิ้งเล่นเล่นเล่าชาปันคุยมิชิบวนะแต่แม้ตุ้เทมาตุ้มิวรีอิตรีลาลูมิวรีจุ่มบ่วานี่พี่รออายันลุ่มยาวสิ่งเนี่ยลุ่มยาวสิ่งเนี่ยตัวเจ้ามุลตัวตุ้จ่าเดียนี่เนาะไอ้มาเลยว่าเลยอิตรมาเลยเอ็กตุ้เนาะลูรียันเชิดเด็กมาตัวพิมบาลพี่เพียงนะบ่เนาะพี่เพียงดีน้องยังจ้ารอพี่เพียงพี่รอเช่าปลายดาบ่น้องยังจ้ารอตู้อินทรีลาลูดีเนี่ยชินชินอ๋อเอ็กคนน่ะ sorry เอ็กก็ตู้เนี่ยตู้ลูมิวดีเนี่ยเอ็กก็ตู้ลูมิวดียามเช็ดเด็กขามาเอ็กก็ตู้ลูกอ่ะสาบเช่าไล่เดเนาะตบีดอ่ะสาบเช่าไล่เดดาบีแม่ลูน้องยังดีจ้ารอตู้ลูมิวชินชินพี่รอตัวลูมิวชินชินกูไอ้ลูลูมาเช็ดบ้านเนี่ยบ้านยาเปียวเด็กขามาไอ้มามันเนี่ยเช็ดเปียกูมีเนี่ยดูดีสระมันเนี่ยลูดูดูโอ้ตัดพี่เราสาบเช่าเช่นนั้นล่ะสุดเปลี่ยวเลยค่ะมาตัวอาจารย์โอ้ดีแต่เนี่ยจีโรมาตัวลุ่มยาวโรมาโมมันตีโรตัวเรกูพี่พี่เราน้องนี่ยาเลยตัวเขาเรื่องเช่นชาไลโดไม่มาทูโรตัวเรกูพี่พี่เรานี่เลยนี่พี่เราตู้เทิงบัวรีต่อมาตู้เทิงบัวต่อมาเย้าตัวเลยเนาะตู้เทิงบัวเย้าตัวเลยค่ะมาบาลพยาธิขี้อันนี้พี่เราตู้อิตรีละลุมิวดิลุมยาวผูกเขาสองอันนี้เนี่ยตู้ยุ้ยเช็คค่อยขั้นท่าบาร์เรสุบรบโยไล่เดโยไล่ไปไม่รู้ตู้อาจจะรอมาพิจารณาบุบบ่เนาะมาพิจารณาแล้วส่วนตู้เอดีเอ็กก็ต้องมันนี่รู้ว่าจะรอตัวปิญญาเรียและกงตัดเดเนาะดีหาตู้ลุมิวโกเกติมผู้จูซาไปไม่รู้ตู้ยังสาดีอันนี้เนี่ยจูซาเราลงว่ามาพิจารณาบุเนาะอาจารย์โมโลดีเชิงบามาสวนตัดที่มีชีตู้เทิงบอกว่านี่พี่เราตู้เกมเองพยาต้องพิมพ์เองสวนตัวลงว่าไม่ใช่ไหนมูอาจารย์มูรู้ยินไล่เด้เนาะลงว่ายินไล่เด้ทำให้รู้พยาต้องเขียนอะไรพี่ไหนเนี่ยสุดเพราะตู้กูโอ้ว่าเลยไอ้มาโอ้นไม่เล็กขนาดนี้เนี่ยบ่เนาะอะไรเดียวเราอารมณ์เลยพระพุทธปิดาเวนี่มาบ่ตู้ยันแลนด์อาพี่นไม่เล็กขนาดมีส่งลงไปเนาะอีจุดไหนงานมันบ่เนาะบาลีดีน้าสงฆ์จะรอตาอุรีเนาะอิจิบลูรีตาอุรีไปยินอันนี้สักโอ้เอาส่งที่ลูรีตาอุรีส่งตอนแรกขามาตัวดีอิตรีลาลูมิวรีกูทัดดอกทัดดอกยันยันทัดสุดเพราะตัวทัดใครเนี่ยบ่เนาะไอ้พี่ว่าเช่นอะไรดีโมเสียแต่ทำมาสูรุ่นเนาะตู้มาเนาะตู้ลูมิวรีจ่าเรามาจีบิงคุยมีชีบูดาบิเมพยาธิขี้เจ้าเสียบลาวกางตะเลสุรมันจีบิงคุยมีชีบิเมลูตัวนกกระปาสกาจาพอด้วยตัวอเมโกตัวเนียมาพยายามจะสิ่งนี้ปูไปเลยพยายามนกกระปาสกาโกจ้าเลยจ้าเลยขมาดีจ้าคนยาเลยยาฮะยาอภินิตรีละแต่มีอุตาลงหาสูรเชน
เอกดูลุยเรียจุ่มบัวนี่ลุงยูตัวเอสรากูดิชิอาร์เอมอชิเออมาพันนี่เราวาสนาอีเลนั่นเส้นนั้นไม่ได้ชีวิตมอชิเป็นตะคิยชูเย่ตะเบรอดีอะไรเราเน้นเนี้ยจ้ะนะอะไรเราพยายามลุตะคิยชูเย่ตะเบรอดีชิมาเตคริวันเซชาวังเงินนั่นเส้นดีนั่นเส้นตรงทุมาตบากูรอดีเยรูซาเล็มยูดูตัวยามีที่เกิดจะเพราะเหตุจีจำเป็นเสียรู้เล่นหายมีอาสวะขยามีอาทิตย์ตั้งกูเล็กขยามีตรงนี้มีเอาตอนนี้หายท่ามีเอาเล่นมีหูโตเจ้ามีกูทว่าข้ามาใส่จะไปรอดูอาพยาลมุยทว่าข้าไปดูดีมิมีเนี่ยตุคอยอยู่ตะเคียนกรอนไหนอีดูมาพี่ป้าเซเนอีมูดีกรอนไหนมายาวยาวอภิเพียงอภิเพียงดอสกากูเช่าตัวกรอดีไม่น่ารู้กูเลยอยู่เชียร์ดูงานเอาดูสู้หล่อตีนีงานใต้มีเลสยาจังพี่ตีนีพี่อาตะเคียนเซมสวยแลนลูรู้ยายากูตาสวยแลนดีหูไม่หนุ่มอีดีเนี่ยมาตะเคียนเชื่อตัวบาลเลจโนจมารัวด้วยเนาะแล้ววากอะไรมาอติคันเพราะจโนจมารัวอ่ะอภิกขุเนาะอภิกขุซาตัวโหตู้เนี่ยอัตตากูสติคันปุ๊บไม่เฉยมาตู้เนี่ยตะเบ้รอดิกูมาปล่อยไล่ได้อย่างนี้ผิดดิตัวเนาะอัตคันยามแม้ตู้เนี่ยนี่มาถ่ำยาวยามแม้เนาะดิจะเพราะเหตุจีจำพิวเสียด้วยเล็ดเทมามีอาสวะขยามเอตัวนี้ยิ่งปั้นให้เสร็จชิ้นเด็กขยามเอสุภาพเปลี่ยวไรเด็กขมาเป็ดอยู่อามาขันสานายมูบาลูเลสรอตัวเชลเชเดอดีการอตัวเออายุตัวชินาดีเอกตุลูเรียเล็ดเทมานี่เปลี่ยวลุ่มยาวพอตัวดีตะขี้ยิ่งชัวนั่นไม่ละขันเนี่ยบาลเนาะกองกองอาสวันตัดที่ชีเลสราโกตุ้ตุ้ตเปลี่ยวเรียตีรอตัวไอ้ยังโหดีลูซาเตียนี่เนี่ยเกนไอเมสุภาพอ่าทิ้งแค่เลยเตะบุรีบาร์มาสินซาบุตะโกเนี่ยบานเนี่ยสรุปก็เกมเองอ่าแต่ยกตั้งหลุมบอกอ่าฉลองสุดยอดที่แห่เออหลุมบอกนะอ่าลูซังกางจีเนี่ยเกล้ายังบอกเออหลุมเทนเดแต่แม้ทิ้งเนี่ยมันโล่งว่าเลยมาเราไปเดียวมาพิบูสุดยอดเปล่าเลยเด็กขามาตะขี้ชัวเออบาร์เลยอืมชิ้นอันดูลูกจังเปล่าเลยพยายามที่เออสีมันทาร์เรียกูเนาะตัวตะขี้ชัวโล่งว่ากูอ๋อบาลเลยน่าขำบวชด้วยส่งพิษทาร์เดอายาพิษบาลเลยสุดเลยฮักกูตุ้ยเสียเลยพี่น้องนะน้องตะคุน้องตะคุเอาค่ะอ๋อดีฮัลเลนเนเน่มีอะไรสรุปดีไทม์ไม่เปลี่ยวไรหนอไหมเนาะเชิงกูจีไรเชียร์พี่ดีเทมาสรุปเช่นตะเคียนยิ่งชัวเนาะตัวแล้วว่าการมาตีขันชิมเปลี่ยวเข็นเนาะปัตตะกาป่วยมาปัตตะกาป่วยนี่เนาะตัวเดเบรอนี่เนี่ยปัตตะคาป่วยมาจิ้มปากขึ้นมาบอกตุ๊ดเพรอเนี่ยดูดูซาชินเดนกส่งตัวเนี่ยสาวบอกเนาะดูดูดูยังซาชินเนี่ยตัวจำมุลตุ๊ดเพรอเนี่ยดูดูซาเลยซาเลยขามาเดี๋ยวมาจันทร์จันทร์มารู้ดีมาเพื่อเราอยู่ตะลุมอยู่บ่เนาะมงกุเพ่เลยมงกุอยู่เพราะเพ่เลยมงกุอยู่เพราะเจสุรชิมันเลยเพ่มงกุเพ่ไปแล้วดีมงหาสูตรเช่นตีนดูอัดด้วยงาชูเพ่sorryงาสุดเด็กกูพี่เด็กเนาะเป็นสบายกูเลยอยู่พี่รอดีดีข้อหาสูตรชินตีนดูอภิษฎเนงาดีตัวพี่เด็กสูบรอเปลี่ยนเลยไอ้เชิงมาตู้จะเปลี่ยนรอจ้ารอตัวเย่เกจินชินอาจารย์บอกเนาะตีนดูเย่อภิษฎด้วยกูสาขาแม่เป็นบาลตัวเย่ตัวเย่อัตตาเนาะอะไรกูสายามเอสูบรอเปลี่ยนชินเลยทำไมรู้จะเปลี่ยนรอเดียไอ้เชิงมาวิ่งเงียบซีโม่ป่วยบูอะไรเจ้ามูลวิ่งเงียบนานเลยโม่ป่วยหนอบาปเยอะเลยสระตัวชินชินนานเลยจังไปปาปีแม่มาพัดดอกชินชินเลยอ๋อตัวจีเดงาจีเดโม่หนออย่าทู่ตัวงาจีตัวเมียเดงาเมียเดอะไรแบบนี้ลู่นี่เดแต่แกเไอ้เชี่ยวตัวพยาพยาเย่สูรุยงกูมาตีเจ้าหนออะไรเจ้ามูลอะไรตัวชินชินยิงคงนี่รับผิดเดดาบิเมโลตะคินเยชูตะเกโหจมารอအတွက်เนาะแล้วกาลานิกုံးပေါ်မှာလက်ဝါးကားတိုင်းပေါ်မှာเนาะအသွေးသွန်းအသက်စွန့်ပြီးတော့เนาะသူပြောထားတဲ့အတိုင်းပဲ၃ရက်နေမှာပြန်လဲထမြောက်ပြောเนาะဘာလဲထမြောက်တဲ့ခါမှာเนาะသူတို့ကထမြောက်ပြောတန်ရှင်ကောင်းခင်မှာမကြွခင်မှာတန်ရှင်တော်ဝင်ငင်တောင်းပေးတဲ့ခါမှာသူတို့ကဒီချိန်မှာ
อตุตุนี่เนาะตุตะเป่รอเดี๋ยวน้ําเล็บเข้ไปมั้ยลูกอะคู่เฉยมาตันชินเนาะวิญญาณเนาะอะกูญินเนี่ยดีหาบ่าวเปียวฉินน่ะเลยสรว่าสรว่ากางๆตบอปอกเลยเนาะพญาทခင်เยฉิฉิเมตตาโกทခင်เยชุกะเนี่ยเปียวฉิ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 เมตตาโกกางๆตบอปอกเลยพญาทခင်ปินสินไปได้อะอย่าโกเลยกางๆตบอปอกตะคามาตรุเยอัตตตามาเนาะสรว่าอิญน้องอ่ะโหอะตวยขอเนี่ยบ้ามาไม่ดูတော့เว้ยเนี่ยอ๋อนี่ตัวเยฉิฉิเมตตาบลาวจีมาตะเลยจนสุดแล้วก็ตบอปอกตะคามาพญาเยสุลุยงก็ตบอปอกตะคามาตรุอัตตตาอตุอัตตรองมามันမျောတော့เว้ยเนี่ยอัสเตคันပြီးတော့มาตุราဖြစ်อเตคันတယ်อาจารย์หมดโจนจมารุเยอัตตตาเเละมาเนาะตันရှင်တော့วิญญาณเนาะเยมาสะหมดมาปาเว้ยเนเน่เเละอย่าดิลงว่าน้ําไม่เล่นไหนวูสร้าโกตุ่ชิยาเเละอาจารย์หมดโจมารุนกบักโกสกาเรโกคันอยู่เเละเฉิงมาผิดผิดผิดตันရှင်တော့เยวิญญาณเนาะเยมาสะจิงโกตองคันပြီးတော့အဲ့ဓာတွေကိုเน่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 နားလဲပြီးဆိုရင်တနေ့แท้တနေ့တခင်เยชูเยချစ်ချင်းမြတ်တာဘုရားသခင်ကကိုယ်ဘလောက်ချစ်တယ်လဲเนาะสุดาหาวตบอปอกลามาဖြစ်ပါတယ်အဲ့တော့ကြောင့်မလို့ကိုယ့်အတ္တတဲမှာเนาะအထူးသဖြင့်ကျွန်မဆိုရင်ဒီနေရာနေပြောonline နေကြီးတဲ့လူတွေလည်းရှိလိမ့်မယ်ကျွန်မရဲ့အတ္တတဲမှာဒီအချင်းကိုရောက်ဖို့အတွက်เนาะတွန်းအားပေးတယ်သူဒီအယောက်ချင်းစီတိုင်းလူပုဂ္ဂိုလ်တယောက်ချင်းစီတိုင်းကိုဒီကနေကျေးဇူးတင်ပါတယ်လို့ပြောချင်ပါတယ်လို့เนาะကိုယ့်ရဲ့အတ္တတဲမှာဘသူတွေကနေเนาะกูล้ํามาอย่างพี่มากูไปตะเลยเนาะเอ้ากูยังติบหลูบาเด้ลูกเปียเราส่งจมาตะติกาจะ1นาทีอตวินยามาบาตะติกาตะติกาจะจ้ะรอกูดีตะปัดอตวินมาบ่เนาะจมายังฉิดะตังเงินชินเตียวเนาะดีอ่ะโหอลุอตุตุลุเตยังฉิดะตังเงินชินเตียวตัวฟรีทิงค์อ่ะยังน้องอ่ะพยาโอติบูเด้เนาะだแม้จมาเนี่ยတွေ့တဲ့ချိန်မှာฟรีทิงค์ဖြစ်နေပဲไอ้เตียวส่งทัวร์เด้เราปีခဲ့တဲ့Good Friday เนาะจม้าอย่างฉิเดอดอเลยอเมเยญีมาอิงส่งตัวได้ออสเตรเลียနိုင်ငံมาအဲ့လိုမျိုးจုံတဲ့ခါမှာจม้ามาလေโอ้သူတို့နှစ်ယောက်ရဲ့เนาะจม้าเนี่ยခွဲခွာပြီမဲ့လို့သူတို့နှစ်ယောက်ရဲ့ခွဲခွာခြင်းအောင်မတူဘူးအတော်ကြတော့အယံကိုရှင်းရှင်းလင်းလင်းဟောသူသွားမဲ့နေရာတီးတော့จม้าလေတနေ့ပြန်တွေ့မယ်ဆိုတော့စိတ်ချလို့จม้าအယံလွတ်မြောက်တယ်ဒါမဲ့จม้าတငယ်ချင်းသူ့ရဲ့အိမ်ကိုလည်းသွားတယ်ဒါပေမဲ့အလောင်းကိုတော့မကြည့်ဘူးဒီတိုင်းပဲတွားတယ်ကျွန်မကျူးတော့ကျူးစားခဲ့ပြီမဲ့ကျွန်မနဲ့အတူတူလုပ်တဲ့ခါမှာလေသူကပါပြောလဲဆာငါ free thinker ဖြစ်နေပြီငွေချင်းဘာမှမပြောနဲ့နင်ပြောမဲ့ဟာငါအကုန်ထိတယ်ငငယ်တော့အကုန်ကြားမှုပိတာကျန်တဲ့ဟာပဲပြောဆိုတော့ဟောနေပစီတော့ဆိုတော့ကျွန်မလက်လွတ်ခဲ့တယ်အဲ့ခါမှာသူဒီလိုမျိုးတကယ်ဆုံးတဲ့ခါမှာအိုးငါအဲ့တုန်းကအတင်းပဲပြောပြောဆုတောင်းဆက်ကလိုက်ရင်သူတမျိုးတဖုံများဖြစ်မလားဆိုပြီးတော့သူရဲ့ဝိငင်အထွက်ကျွန်မအရန်နှလုံးသားထဲမှာငိုကြွေးတာဖြစ်တယ်အဲကြောင့်မလို့ဒီခုချိန်မှာကိုတအားချစ်တယ်လို့နော်မတော်တဆခွဲခွာတိုင်းသူဘယ်နေရာရောက်မလဲဆိုတာတင်းသေးချာရဲ့လားနော်သေချာချင်းမရှိသေးဘူးဆိုရင်တင့်အတ္တကိုဘုရားသခင်ကအလိုတော်ရှိပါတယ်လို့ပြောချင်ပါတယ်အားလုံးပဲဘုရားသခင်ကောင်းချီးပေးပါစေ